నమస్కారం అండి. నా పేరు కృష్ణవేణి. అందరూ బాగున్నారండి. నా దగ్గర నూనె ఆర్డర్ పెట్టుకోవటం ఎలాగని నేను చెప్తానండి. చూడండి, ఈ నెంబర్ కాంటాక్ట్ అవ్వాలండి. కాంటాక్ట్ అయిన తర్వాత మీకు ఏజ్కి తగ్గట్టు, ఎయిర్ ప్రాబ్లం తగ్గట్టు ఎవరి కాళ్ళకే రెడీ చేసి ఇస్తానండి. చక్కగా వాడచ్చు. నా దగ్గర చాలా మంది నూనె తీసుకున్నారండి. ఎన్ని వేల మంది కంటే ఎన్ని వేల మందికో నేను ఎయిర్ ప్రాబ్లం తగ్గించానండి. చాలా మంది నాకు చాలా సంతోషంతో ఎన్నో గిఫ్ట్లు పంపించారండి. ఎంతోమంది చాలా చాలా సంతోషంతో చాలా థ్యాంక్స్ చెప్పారండి. ఏంటంటే ప్రతి ఊరోళ్ళు, బెంగళూరు ఏంటి, సన్నా ఏంటి, తెలంగాణ ఏంటి, ఆంధ్ర ఏంటి, మాకు చాలా మంది నా దగ్గర తూర్పుగోదావరి జిల్లా ఏంటి, పశ్చిమ గోదావరి జిల్లా ఏంటి, ప్రతి ఓళ్ళు కూడా ఒరిస్సా నుంచి సన్నాయి వరకు మా దగ్గర నూనె తీసుకున్నారండి. సంవత్సరం పాపల కాడి నుంచి 60 సంవత్సరాల వరకు నేను నూనె ఇస్తానండి. అయితే చాలా మంది తీసుకున్నారండి నా దగ్గర నూనె. పోలీసులు ఏంటి, డాక్టర్లు ఏంటి, లాయర్లు ఏంటి, చాలా మంది నా దగ్గర నూనె తీసుకున్నారు. చక్కగా వాడి నాకు మంచి రివ్యూలు కూడా ఇచ్చారు. మీకు కూడా నూనె కావాలంటే ఈ నెంబర్ కాంటాక్ట్ అవ్వండి. కాంటాక్ట్ అవుతే మీకు ఏజ్కి తగ్గట్టు, ఎయిర్ ప్రాబ్లం తగ్గట్టు రెడీ చేసి ఇస్తానండి.